안녕하세요. 저는 경기도청 공무원으로 재직 중인 안산공업고등학교 28일 졸업생 김진수라고 합니다. 저는 안산공업고등학교 기계과에 입학하여 공무원 채용 맞춤반인 취업 엘리트반에 들어갔습니다. 3년간 공무원이 되기 위해 열심히 노력하였고 그 결과 바로 공무원에 합격할 수 있었습니다. 안산공업고등학교는 모든 학생들에게 기회가 열려있는 학교입니다. 본인이 의지만 갖고 있다면 여러분들도 안산공업고등학교에서 무엇이든 이룰 수 있습니다.